సువార్త 21వ అధ్యాయంలో 3వ వచనంలో మనకు తెలుస్తుంది. 21:3. సీమోను పేతురు, నేను చేపలు పట్టబోతునని వారితో అనగా, వారు మేమును నీతో కూడా వచ్చేదమనేది. వారు వెళ్ళి ధోని ఎక్కిరి, కానీ ఆ రాత్రి ఏమీ పట్టలేదు. యేసు ప్రభుని సిలువేశారు, చనిపోయాడు. 3 రోజులు అయిపోయింది. ఆదివారం ఆయన తిరిగి లేచాడు, స్త్రీలకు కనిపించాడు. ఇవన్నీ కూడా మనం మాట్లాడుకున్నాం ఈస్టర్ సర్వీస్ రోజున. 2 సార్లు అప్పటికే శిష్యులు కనిపించాడు, వాళ్ళని గద్దించాడు. ఇప్పుడు పేతురు తర్వాత అక్కడ మనం వచనాలు చదివితే ఇంకొక 7 శిష్యులు ఉంటారు పేతురుతో పాటు. 7 శిష్యులు. వీళ్ళంతా కలిసి సముద్రం దగ్గరికి వెళ్ళి పేతురు వారితో ఏం చెప్పాడంటే, వీళ్ళంతా కలిసి ఉంటే యేసు ప్రభు ఏమో వారికి కనిపించి వారిని బలపరుస్తూ ఉన్నాడు. మధ్య మధ్యలో కనిపించి మీరు ప్రార్థన చేయండి అని చెప్పాడు. నేను బ్రతికాను, ఇదిగో నన్ను చూడాలని ప్రూఫ్ కూడా ఇచ్చాడు. బట్ పేతురు ఏం చేశాడు తెలుసా? నేను చేపలు పట్టడానికి వెళ్తున్నానని చెప్పాడు కూడా ఉన్న వారితో. నేను చేపలు పట్టడానికి వెళ్తానంటే, నువ్వు వెళ్ళిపోతే నేనేం చేస్తాం, మేము కూడా వస్తామన్నాడు అని చెప్పి మిగిలిన 7 కూడా పేతురు వెనకాల వచ్చేసారు. వీళ్ళంతా కలిసి వెళ్ళి చేపలు పట్టారు. రాత్రంతా కష్టపడ్డారు, ఒక్క చేప కూడా దొరకలేదు. నేటి క్రైస్తవులు కూడా అలాగే ఉన్నారు. ఫాలోయింగ్ క్రిస్టియన్స్ అంటారు వీళ్ళని. ఒకవేళ సంఘంలో ఒక పెద్ద పాస్టర్ తోటో లేదంటే మిగిలిన ఏదో ప్రియారిటీ వారికి పెద్ద అవకాశం ఇవ్వట్లేదని చెప్పి సంఘాన్ని స్ప్లిట్ చేసి, ఇదిగో ఈ సంఘంలో ఉంటే మనకు వాక్యం ఇవ్వట్లేదు కదా, ఈ సంఘంలో ఉంటే మనకు పాటలు ఇవ్వట్లేదు కదా, ఈ సంఘంలో ఉంటే మనకు మంచి స్థానం ఇవ్వట్లేదు, స్టేజ్ మీద పిలవట్లేదు, మనకి చప్పట్లు కొట్టట్లేదు, దండలు వేయట్లేదు, కాబట్టి మనమంతా కలిసి వేరే సంఘాన్ని పెట్టుకుందామని బయటికి వెళ్ళిపోతే మిగిలిన వాళ్ళంతా కూడా గొర్రెల్లాగా వాడు కూడా వెళ్ళిపోతారు. శిష్యులు అదే చేశారు. 3.5 సంవత్సరాలు యేసు ప్రభుతో కలిసి మంచి అనుభవాలు పొందారు. బట్ ఈ రోజున పేతురు, నేను చేపలు పట్టడానికి వెళ్తానంటే నేను వస్తానన్నా అని చెప్పి కూడా వెళ్ళిపోయారు. ఆఖరికి గతి ఏమిటంటే వారి గతి నాశనమే. నీ స్వలాభం కోసం, నీ సొంత లాభం కోసం దేవుని యొక్క సంఘాలను విడగొట్టడం, లేదంటే పాత స్థితికి వెళ్ళిపోవడం, అలాంటి వారిని చూసి మీరు ఫాలో అవ్వడం, ఇది పక్కా రాంగ్, తప్పు. దేవునికి వ్యతిరేకమైనటువంటి పని. పాత స్థితికి మళ్ళీ వెళ్ళిపోయాడు పేతురు. వాళ్ళందరినీ తీసుకుని వెళ్ళిపోయి ఆఖరికి ఎంత కష్టపడినా సరే చివరికి ఏమీ దొరకలేదు. ఏదో దొరుకుతుంది పేతురుతో వెళ్తే. ఎలాగుంటాయి కదా మనకు కూడా, ఒక సంఘ పెద్ద కానీ లేదంటే సంఘంలో ఒక గొప్ప ఫ్యామిలీ కానీ చర్చి మానేస్తే వాళ్ళే మానేసారులే, మనమే వెళ్తే అక్కడే ఉంటుంది కదా, ఇలా అంటారు సంఘాలు. వాళ్ళే వెళ్ళట్లేదు, మనమే వెళ్తాంలే. వాళ్ళ సంఘంలో ఎప్పటి నుంచో ఉన్న వాళ్ళే ఏమీ చేయట్లేదు, మనమేం చేస్తాం. వాళ్ళు నరకానికి పోతే వీడు కూడా నరకానికే వెళ్ళిపోతాడు. ఇది ఫాలోయింగ్ క్రిస్టియన్స్. నువ్వు ఫాలో అవ్వాల్సిన మనుషుల్ని కాదు, దేవుణ్ణి ఫాలో అవ్వాలి. పేతురు వెనకాల వెళ్తే చేపలు దొరుకుతాయి, మళ్ళీ బిజినెస్ చేసుకోవచ్చు, డబ్బులు వస్తాయి, ఇలా చాలా ఊహించుకుని ఉంటారు వీళ్ళంతా. రాత్రి అంతా కష్టపడిన ఒక్క చేప కూడా దొరకలేదు వాళ్ళకి. వెళ్ళిన పెట్రోల్ ఖర్చు వేస్ట్ కదా, ఇంజిన్ డీజిల్ అయితే కనుక డీజిల్ వేస్ట్, సమయం వేస్ట్, బహుశా వాళ్ళలు కూడా బాగా చిరిగిపోయి ఉండొచ్చు, అన్నీ నష్టమే. ఒక్కడు కూడా దొరకలేదు. పాత స్థితికి తిరిగి జారిపోయాడు పేతురు. ఇన్ని అనుభవాలు పొందాడు, దేవునితో చాలా అనుభవాలు ఉన్నాయి, చాలా ప్రాముఖ్యమైన స్థలాల్లో ఉన్నాడు. ఇన్ని పొందినటువంటి ఈ వ్యక్తి మళ్ళీ తిరిగి వెనక్కి వెళ్ళిపోయాడు. ఇప్పుడు మనం మొదటిగా చదివిన వాక్య భాగంలో ఆలోచిద్దాం. ఇప్పుడు పేతురుతో యేసు ప్రభు ఎన్కౌంటర్ జరుగుతుంది, సంఘర్షణ. పేతురుతో యేసు ప్రభు సంఘర్షణ. 15 నుంచి 17 వచనాలు చూస్తే ఈ విషయాలు మనకు కనిపిస్తాయి. ఇప్పుడు ఏం చదవద్దు కానీ, ఇప్పుడు యేసు ప్రభు మళ్ళీ అక్కడికి వచ్చాడు. వీళ్ళ రాత్రి అంతా కష్టపడ్డారు కదా, ఏం దొరకలేదు. ఇప్పుడు యేసు ప్రభు వచ్చి రోడ్డు మీద నిలబడి, పిల్లలారా మీ దగ్గర ఏమైనా తినడానికి ఉన్నాయంటే, అయ్యా రాత్రి అంతా అదే మా పని, కష్టపడుతున్నాం, ఏమైనా తినడానికి దొరుకుతుందేమో అని. ఏమీ దొరకలేదు అని చెప్తే అప్పుడు యేసు ప్రభు చెప్పాడు, మీ కుడి వైపున వల వేయండి అంటే వల వేశారు. చాలా గొప్ప చేపలు వాళ్ళకి దొరికినాయి. దీన్ని తీసుకుని వాళ్ళు ఒడ్డుకి వచ్చేసారు. ఈ లోపల ఆయన ఎవరనుకున్నాం? యేసు ప్రభు అని చెప్పాడు యోహాను పేతురుతో. వెంటనే పేతురు దిగి నీటిలోకి దూకేసి ఈత కొట్టుకుంటూ వచ్చేసాడు. వీళ్ళు బోటు ఒడ్డుకి చేర్చేశారు, చేపలు తీసుకొచ్చి ఇక్కడ పెట్టేశారు. ఒడ్డున యేసు ప్రభు మంట పెట్టాడు. అక్కడికి కట్టెలన్నీ పేర్చి మంట వెలుగుతూ ఉంది. ఇదే సీను వారం 10 రోజుల క్రితం జరిగింది. ఎక్కడంటే సమాజ మందిరపు అధికారి ఇంటి దగ్గర. యేసు ప్రభును పట్టుకుని ఆయన సిలువ వేయడానికి తీసుకుని వెళ్ళిపోయి ఆయనను శిక్షకు ఆ యొక్క సభలకు హాజరుపరుస్తున్నప్పుడు ఇలాంటి మంట దగ్గర పేతురు ఉన్నాడు. ఆ రోజున పేతురు ఉన్నాడు. దీనికి ముందు ఇంకొక సీన్ కూడా చూద్దాం. వీళ్ళు చేపలు పడుతున్నప్పుడు యేసు ప్రభు కుడివైపున వల వేయండి మీకు చేపలు దొరుకుతాయి అనగానే వారికి చేపలు దొరికినాయి. బహుశా అప్పుడే పేతురుకు కొంచెం బలు వెలిగి ఉంటుంది.
ఆయన ఎవడో కాదు, యేసు ప్రభు. ఎందుకంటే 3.5 సంవత్సరాల క్రితం సేమ్ ఎక్స్పీరియన్స్ పేతురు పొందాడు. యేసు ప్రభు సేవకు పిలిచినప్పుడు వీళ్ళ రాత్రంతా కూడా కష్టపడినా సరే ఒక్క చేప కూడా దొరకలేదు. బట్ యేసు ప్రభు చెబితే 2 పడవలు నిండేలాగా వాళ్ళు చేపలు పట్టారు. గుర్తొచ్చింది మైండ్లో పేతురుకి. ఎన్కౌంటర్లో ఎక్స్పీరియన్స్ ఉంటుంది. ఒకసారి నేను చెప్పాను లాస్ట్ టైం ఒక మెసేజ్లో, దేవుడు అనుభవాన్ని గుర్తు చేశాడు. అరే ఇది నా జీవితంలో 3.5 సంవత్సరాల క్రితం జరిగింది కదా, నేను రాత్రి అంతా కష్టపడిన ఒక్క చేప కూడా దొరకలేదు. సో ఇప్పుడు ఆయన ఎవరో వచ్చి చెప్తే నాకు చేపలు దొరికినట్టే ఆయన ఖచ్చితంగా యేసు ప్రభువే. వెంటనే బట్టలు వేసుకుని దూకేశాడు, సైలెంట్గా వచ్చేసి ఒడ్డులో కూర్చున్నాడు పేతురు. రెండవది, మంట వేసాడు యేసు ప్రభు. ఆ చేపలు తీసుకొచ్చారు, ఆ చేపలు తీసుకొచ్చి అక్కడ మంట మీద కాల్చుకుంటున్నారు. యేసు ప్రభు అటువైపు ఉన్నాడు, పేతురు ఇటువైపు ఉన్నాడు. ఇప్పుడు ఇదే సీను వారం 10 రోజుల క్రితం జరిగింది. అక్కడేంటంటే ఇదే మంట దగ్గర అటువైపు పేతురు కూర్చున్నాడు, అటువైపు యేసు ప్రభుని పట్టుకుని బంధించి ఆ శ్రమ పెట్టి ఆయనను తీసుకుని వెళ్తుంటే యేసు ప్రభు ఇలా పేతురు వైపు ఒకసారి చూశాడు. అదే సమయంలో పేతురు యేసు ప్రభుని చూశాడు. అదే సీన్ మళ్ళీ గుర్తొచ్చింది. ఇక్కడ మళ్ళీ ఎక్స్పీరియన్స్. అక్కడ చేపలు పట్టడంలో దేవుడు ఒక అనుభవాన్ని గుర్తు చేశాడు, మళ్ళీ ఇక్కడ మంట దగ్గర ఒక అనుభవాన్ని గుర్తు చేశాడు. సరే వచ్చారు. వీళ్ళు వచ్చి కూర్చున్న తర్వాత వీళ్ళందరి మధ్యన కూర్చోబెట్టి యేసు ప్రభు ఇప్పుడు పేతురుని ఎన్కౌంటర్ చేస్తున్నాడు, పేతురుతో మాట్లాడుతున్నాడు, పేతురు జీవితాన్ని పునరుద్ధరిస్తున్నాడు. ఎందుకో తెలుసా? ఇన్ని అనుభవాలు, ఇన్ని గొప్ప స్థలాల్లో ఉండి ఇన్ని స్థితి, ఇలాంటి పరిస్థితుల్లో ఉన్న వ్యక్తి తిరిగి పాత స్థితికి వెళ్ళిపోయాడు. ఏంటంటే తన పాత బిజినెస్ ఇదే కదా, చేపలు పట్టుకోవడం. యేసు ప్రభు లేచాడు, మనతో ఏమీ ఉండట్లేదు, ఆయన ఎలా ఉంటాడో ఎప్పుడు పోతాడో మనకేం తెలియదు, కాబట్టి మన వృత్తి మనం చేసుకుందాం నాడని చెప్పి చేపలు పట్టుకోవడానికి వెళ్ళిపోయాడు, పాత స్థితికి తిరిగి వెళ్ళిపోయాడు. ఇప్పుడు పేతురు జీవితాన్ని దేవుడు రెస్టోర్ చేస్తున్నాడు, పునరుద్ధరిస్తున్నాడు. ఇప్పుడు వాళ్ళంతా కూడా కూర్చున్నారు, 12 మంది శిష్యులు, 11 మంది శిష్యులు కూర్చున్నారు. ఇప్పుడు యేసు ప్రభు ఇటువైపు ఉన్నాడు, పేతురు అటువైపు కూర్చున్నాడు. మధ్యలో చేపలు కాలుస్తూ ఒక్కొక్కరికి ఇస్తున్నాడు, తింటున్నారు అందరూ కూడా. తింటుంటే యేసు ప్రభు అడిగిన ప్రశ్న, పేతురికి ఆల్రెడీ ఇంకా బాగా కన్ఫర్మ్ అయిపోయింది, యేసు ప్రభు వచ్చాడు కదా, తలెత్తుకోలేకపోతున్నాడు. ఎందుకంటే ఇన్ని అనుభవాలు పొంది ఇంత ప్రాముఖ్యమైన శిష్యుడిగా ఉన్న పేతురు ఈ రోజున 7 నాశనానికి కారణమయ్యాడు. తను వెళ్ళిపోతూ మిగిలిన 7 కూడా తీసుకుని వెళ్ళిపోయాడు చేపలు పట్టడానికి. ఇప్పుడు తల ఎక్కడ పెట్టుకోవాలో తెలియట్లేదు పేతురికి. తల దించుకొని ఇలా సైలెంట్గా కూర్చున్నాడు. యేసు ప్రభు ఏమో అటు నుంచి చూస్తున్నాడు, పేతురు ఏమన్నా మాట్లాడతాడేమో. పేతురు యేసు ప్రభుతో ఎప్పుడు కూడా సైలెంట్గా ఉండలేదు. మీరు 3.5 సంవత్సరాల పరిచయంలో చూస్తే ప్రతి దాంట్లో కూడా నేను ముందునని లేచి వచ్చాడు. ఏదో ఒకటి మాట్లాడుతూనే ఉండేటువంటి వ్యక్తి ఆ రోజున మాటలు రావట్లేదు, సైలెంట్గా కూర్చున్నాడు. ఇంకా యేసు ప్రభు చూసి అడిగారు, యోహాను కుమారుడైన సీమోను అంటే ఇలా చూశాడు. వీరందరికంటే నువ్వు నన్ను ఎక్కువగా ప్రేమిస్తున్నావా అంటే, వీళ్ళందరికంటే నేను ప్రేమిస్తున్నాను ప్రభువా, చాలా ధైర్యంగా చెప్పాడు. వెంటనే యేసు ప్రభు, అయితే నా గొర్రె పిల్లలను కాయి అని చెప్పాడు. అయిపోయింది. మళ్ళీ అందరూ చేపలు తింటున్నారు, అందరూ కూడా వారి పనులు వాళ్ళు ఉన్నారు. కాసేపు యేసు ప్రభు చూశాడు, పేతురు ఏమన్నా మాట్లాడతాడేమని. మళ్ళీ పేతురు ఏం మాట్లాడలేదు, సైలెంట్గా ఇలా తల దించుకొని చేపలు తింటున్నాడు. మళ్ళీ యేసు ప్రభు పిలిచాడు, యోహాను కుమారుడు అనే సీమోను, ప్రభు చెప్పండి, వీరందరికంటే నువ్వు నన్ను ఎక్కువ ప్రేమిస్తున్నావా అని అడిగితే పేతురు, వీళ్ళందరికంటే నేను ఎక్కువ ప్రేమిస్తున్నాను, అయితే నా గొర్రెలను కాదు యేసు ప్రభు చెప్పాడు రెండోసారి. మళ్ళీ కాసేపు అయిపోయింది. పేతురుకి ఇంకా ఏమన్నా తెలియట్లేదు. ఇంకా మూడోసారి యేసు ప్రభు మళ్ళీ పిలిచాడు, సీమోను పేతురు అనగానే ఇంకా మళ్ళీ గుండెల్లో రాయి పడింది పేతురుకి. 2 సార్లు అడిగాడు, మళ్ళీ పిలుస్తున్నాడు ఏంటి, మాటలేవు. ప్రభువా చెప్పండి అంటే, వీరందరికంటే నువ్వు నన్ను ఎక్కువ ప్రేమిస్తున్నావా అంటే పేతురుకి సమాధానం రావట్లేదు. వాయిస్ టోన్ చేంజ్ అయిపోయింది. చేతులు బిగబెట్టి కళ్ళంట నీళ్లు కారిపోతున్నాయి, కంటిలోంచి నీళ్లు వచ్చేస్తున్నాయి, తన శరీరం అంతా కూడా షేక్ అవుతుంది. ఏం మాట్లాడాలో తెలియట్లేదు, సరైన సమాధానం లేదు. అప్పుడు దాకా చాలా ధైర్యంగా అవును ప్రభు, అందరికంటే నేను ఎక్కువ ప్రేమించేస్తున్నాను అని ధైర్యంగా చెప్పాడు. ఇప్పుడు వాయిస్ చేంజ్ అయిపోయింది, కొంచెం దుఃఖం కనిపిస్తుంది వాయిస్లో, కంట్లో నుంచి నీళ్లు తిరుగుతున్నాయి, చెయ్యి బాగా బిగబెట్టి, కొన్నిసార్లు మనకి ఏమి చేయాలో తెలియని పరిస్థితిలో ఉంటారు చూసారా, ఫ్రస్ట్రేషన్, అలాంటి స్థితిలోనికి వెళ్ళిపోయాడు పేతురు. చెయ్యి బాగా బిగబెట్టి తను చెప్పిన సమాధానం, అయ్యా
సమస్తం కూడా నీకు తెలుసు కదా, నేను ప్రేమిస్తున్నాను లేదో నీకు తెలుసు అని ఒక మాట చెప్పాడు. పశ్చాత్తాపడి, అక్కడ ఏమంటుందంటే మనం చదివిన వచనంలో 3వసారి యేసుప్రభు అడిగినప్పుడు తను ఇచ్చిన సమాధానం ఏంటంటే అక్కడ వ్యసనపడి. చాలు, వ్యసన పడడం అంటే పశ్చాత్తాపం, బాధ, కుమిలిపోవడం అని దానికి అర్థం. యేసు ప్రభుకు సరైన సమాధానం చెప్పడానికి సమాధానం లేదు పేతురు దగ్గర. ఎందుకో తెలుసా? 3 సార్లు యేసు ప్రభు ప్రశ్నించాడు. సేమ్ ఎక్స్పీరియన్స్ 2 అప్పటికప్పుడు ఇచ్చాడు. చేపల పట్టణంలో ఒక అనుభవాన్ని గుర్తు తెచ్చాడు, తర్వాత మంట దగ్గర ఒక అనుభవాన్ని గుర్తు తెచ్చాడు. పేతురుకి అర్థమైపోయింది, ఇన్నిసార్లు నన్ను అడుగుతున్నాడంటే ఇది రీజన్ అని పేతురుకి అర్థమైపోయింది. కుమిలిపోయాడు. ఏం సమాధానం చెప్పాలో తెలియక కళ్ళంట నీళ్ళు వచ్చేస్తుంటే వాయిస్ చేంజ్ అయిపోయి యేసు ప్రభుకి సరైన సమాధానం చెప్పలేకపోయాడు. ఎందుకో తెలుసా? నువ్వు నన్ను ప్రేమిస్తే నువ్వు నీలోనికి సాతాను ఎందుకు ప్రవేశించడానికి ఒప్పుకుంటావయ్యా? సాతాను నీలో ప్రవేశించి నీకు నా రక్షణ కార్యాన్ని కట్టుకోవడానికి నువ్వు అవకాశం ఇచ్చేవే. నువ్వు నన్ను ప్రేమించినట్లయితే కనుక నీ సహనాన్ని కోల్పోయి మలుపు చెవి ఎందుకు నరకావు? యేసు ప్రభు ప్రశ్నలు ఇవి పేతురుకి. ఒకవేళ నువ్వు నన్ను ప్రేమిస్తే కనుక 3 సార్లు నేను ఎవడో తెలియదని నువ్వు చెప్పేసేవే చాలా ధైర్యంగా. ఆయనకి నాకు ఏ సంబంధం లేదు, ఆయన ఎవడో నాకు తెలీదు, ఆఖరికి ఒట్టు పెట్టుకున్నావు, శపించేసుకున్నావు. నువ్వు నన్ను ప్రేమిస్తే ఈ పని ఎందుకు చేస్తావు? నువ్వు ఒకవేళ నన్ను ప్రేమిస్తే కనుక మళ్ళీ తిరిగి చేపలు పట్టుకోవడానికి ఎందుకు వెళ్ళిపోతావు పేతురు? నీతో పాటు వీళ్ళందరినీ కూడా తీసుకుని వెళ్ళిపోయావు కదా, ఏది నీ ప్రేమ? ఇది యేసు ప్రభు ప్రశ్న పేతురుకి. నువ్వు నన్ను ప్రేమిస్తే ఇవన్నీ కూడా ఎందుకు చేస్తావు? దేవుడు ఎన్కౌంటర్ చేశాడు యేసు ప్రభు పేతురుతోటి. ఈ అన్ని ప్రశ్నలకు పేతురు చివరికి వ్యసన పడ్డాడు. 2 సార్లు చాలా ధైర్యంగా చెప్పేశాడు, కానీ ఆఖరికి తను దేవునికి సమాధానం చెప్పలేకపోయాడు. యేసయ్యా, నేను నిన్ను ప్రేమిస్తున్నాను, నీకు అంతా కూడా తెలుసు కదా, నీకే నిజం తెలుసు అని చెప్పిన తర్వాత ఇప్పుడు సెట్ అయ్యాడు కొంచెం పేతురు. తనలో ఉన్న బాధ అంతా బయటకు వచ్చేసింది. దేవుడు ఎన్కౌంటర్ చేసిన తర్వాత ఇప్పుడు యేసు ప్రభు పేతురుతో చెప్తాడు ఈ మాటలు అయిపోయిన తర్వాత, పేతురు, ఇప్పుడు నువ్వు యవనస్తుడు కదా, నువ్వు ఎక్కడికి కావాలన్నా సరే చాలా ఈజీగా వెళ్ళిపోతావు. ఇప్పుడు ఏ స్థలానికి వెళ్ళాలన్నా సరే వెళ్ళిపోతావు. నువ్వు రెడీ అయినప్పుడు డ్రెస్ వేసుకుంటా నీకు నువ్వే వేసుకుని నడుము కట్టుకుని హాయిగా వెళ్ళిపోతావు. కానీ కొన్ని సంవత్సరాల తర్వాత నువ్వు ముసలోడు అయిపోతావు. ముసలోడు అయిపోయిన తర్వాత నీ చేతులు నువ్వు ఇలా చాచుతావు, నీకు ఇంకొక డ్రెస్ వేసి నీ నడుము కడతాడు ఇంకొకడు. నీకు ఏ స్థలం అయితే ఇష్టం ఉండదో ఆ స్థలానికి నేను తీసుకుని వెళ్ళిపోతాడు పేతురు అని యేసు ప్రభు పేతురు యొక్క మరణం కోసం చెప్పాడు. ఇలాంటి స్థితి పేతురుది. చంచల మనస్తత్వం అంటారు. ఏ గాలి వేస్తే, ఎటువైపు గాలి వేస్తే అటువైపు ఆ గాలికి వెళ్ళిపోయేటువంటి మనస్తత్వం పేతురుది. యేసు ప్రభుతో మిగిలిన 12 మంది శిష్యులకు లేని గొప్ప స్థితి పేతురుకి ఇచ్చాడు దేవుడు. ప్రాముఖ్యమైన స్థితిలో పేతురు ఉన్నాడు. 3 గొప్ప స్థలాల్లో ఉన్నాడు. గొప్ప అనుభవాలు పొందుకున్నాడు. చాలా మంచి స్థితి పేతురుది. కానీ తిరిగి వెనక్కి వెళ్ళిపోయాడు. వెనక్కి వెళ్ళిపోయిన తర్వాత ఇప్పుడు యేసు ప్రభు పేతుర్ని ఎన్కౌంటర్ చేశాడు. తన జీవితాన్ని పునరుద్ధరించాడు. పునరుద్ధరించిన తర్వాత తను ఎలా మరణం అవ్వబోతున్నాడో ముందుగానే యేసు ప్రభు చెప్పాడు. ఇలాంటి స్థితి పేతురు. ఇప్పుడు పేతురు జీవితం పునరుద్ధరించబడింది. పునరుద్ధరించబడిన తర్వాత పేతురు ఎలా జీవించాడంటే, ఏ సమాజ మందిరపు అధికారుల దగ్గర యేసు ప్రభు ఎవడో నాకు తెలియదు అని చెప్పాడో అదే పెద్దల ముందు నిలబడి సువార్త ప్రకటించాడు. యేసు ప్రభుని చంపారు కదా, ఆయన తిరిగి లేచాడు, దానికి మేమే సాక్షులం, యేసు ప్రభు శిష్యుని నేను అని చెప్పి ధైర్యంగా నిలబడి వాక్యం చెప్పాడు. ఆయన వాక్యం చెబితే కొన్ని వేల మంది రక్షించబడ్డారు. ఇలా యేసు ప్రభు కోసం పేతురు జీవించాడు. యేసు ప్రభు యొక్క సువార్తను అనేక దేశాలకు తీసుకుని వెళ్ళాడు. చివరికి పేతురు మరణం ఎలా సంభవించిందంటే, పేతురు రోమా ప్రభుత్వం ఆధీనంలో ఉన్నప్పుడు తను సువార్త ప్రకటిస్తూ రోమ్కి వెళ్ళాడు. రోమ్కి వెళ్ళి సువార్త ప్రకటిస్తుంటే ఆ రోమన్ గవర్నమెంట్ పేతురును పట్టుకుని ఒక నుయ్యిలో వేసేశారు. ఒక నుయ్యి, ఒక పెద్ద గొయ్యి మాట. ఆ గోతిలో పెట్టేసి 90 రోజులు పేతుర్ని అక్కడే విడిచిపెట్టేశారు. 90 రోజులు వెలుతురు లేదు, ఫుడ్ లేదు, దాహం వేస్తే వాటర్ కూడా లేదు.
1, 2 అన్నీ కూడా అందులోనే. 90 రోజులు ఒకే నూతిలో ఉండి చాలా దరిద్రమైన శిక్షకు అతను ఫేస్ చేశాడు. 90 రోజులు అదే స్థితిలో అతను ఉన్న తర్వాత ఇప్పుడు పేతురుని తాడు పట్టి బయటికి తీసుకొచ్చారు. బయటికి లాగిన తర్వాత పేతురు ఉన్నటువంటి స్థితి ఆలోచించాం కదా, 90 రోజులు ఆ నూతిలో ఉంటే ఎలా ఉంటుందో అన్నీ అక్కడే జరిగిన తర్వాత బహుశా పేతురుని బయటికి తీసుకొచ్చిన తర్వాత ఇప్పుడు పైప్ పెట్టి బాడీ అంతా కూడా కడిగి ఉంటారు. సైనికులంతా కూడా ముక్కుకి గుడ్డ కట్టుకుని వీడి దగ్గర స్మెల్ వస్తుందా అని చెప్పి దూరంగా నిలబడి పైపు పెట్టి వాటర్తో కడిగి ఇప్పుడు పేతురుని తీసుకొచ్చి, పీటర్ నీకు ఇంకొక ఛాన్స్ ఇస్తాం, ఏంటంటే నువ్వు బ్రతకడానికి. నువ్వు ఒకవేళ మళ్ళీ బ్రతకాలనుకుంటే కనుక యేసుప్రభుని విడిచిపెట్టి నిన్ను మళ్ళీ తిరిగి మీ ఇంటికి పంపించేస్తామంటే పేతురు చెప్పిన సమాధానం, అయ్యా ఇంతవరకు నన్ను ఆయన మోసాడు, అప్పటికే నేను ఆయనకి చాలా అన్యాయం చేశాను, 3 సార్లు ఆయన ఎవడో తెలియదు అన్నాను, నేను ఇంకా వదలలేను, నేను ఇప్పుడు ముసలోని అయిపోయాను, ఇంతవరకు ఆయన నన్ను మోసాడు, నేను ఈ రోజు ఆయన ఎవడో తెలియదని నేను చెప్పలేనయ్యా అన్నాడు. వెంటనే ఆ రోమన్ గవర్నమెంట్, అరే వీడికి సిలువ వేసాడు అయితే వీడు ఒప్పుకోవట్లేదని చెప్పగానే, అయ్యా ఒక్క నిమిషమా, ఎరా సిలువ అంటే భయం వేసిందా, మీ గురువు గారిని చెప్పినట్టు నిన్ను కూడా సిలువ వేసేస్తాం అంటే, అయ్యా అలా కాదయ్యా అంటే మరి ఇంకేంటి అంటే ఒక చిన్న రిక్వెస్ట్, సిలువ కాకుండా వేరే శిక్ష కావాలా నీకు? లేదయ్యా మీరు సిలువే వేయండి, కానీ నాకు ఒక చిన్న రిక్వెస్ట్ అయ్యా, ఏంటంటే మా గురువు గారు అంత గొప్ప నేను కాదు, నన్ను తిరగేసి రివర్స్లో సిలువ వేసిండి అయ్యా అని పేతురు చెప్పాడు వాళ్ళతో. అరే నువ్వు ఏం మాట్లాడుతున్నావు తెలుసా, నువ్వు ముసలోడు అయిపోయావు, ఇప్పటికే నిన్ను తిరగేసి సిలువ వేస్తే కనుక నీ పరిస్థితి ఎలా ఉంటుందో నువ్వు అసలు ఊహించుకోలేవు. నార్మల్గానే సిలువ వేస్తేనే ఆ శిక్ష భరించలేరు మీరు. మీ గురువు గారు ఎలా సఫర్ అయ్యాడో చూసావు కదా, ఎలా చచ్చిపోయాడో, అంతకంటే ఇంకా ఎక్కువ బాధ కలుగుతుంది నీకు, నువ్వు తట్టుకోలేవు, ఈ వయసులో అసలు దాన్ని తట్టుకోలేవంటే, లేదయ్యా పర్లేదయ్యా నాకు అలాగే కావాలయ్యా అని చెప్పి ఒప్పుకున్నాడు. సరే ఆఖరికి తలక్రిందులుగానే సిలువ వేశారు. పేతురుకి కాళ్ళకు చేతులకు మేకులు కొట్టేసి రివర్స్లో సిలువ వేసిన తర్వాత పేతురు యొక్క పరిస్థితి, ఒక వ్యక్తిని రివర్స్లో సిలువ వేస్తే సైంటిఫిక్ గా ఏం జరుగుతుందంటే, ఆ వ్యక్తిని ఇలా తిరగేసిన వెంటనే బాడీలో ఉన్న బ్లడ్ అంతా కూడా హెడ్ లోనికి వచ్చేస్తుంది అంట, తలలోనికి అలాగా వచ్చేస్తుంది చాలా స్పీడ్ గా. వచ్చేసిన తర్వాత ఆ రక్తనాళాలు ఉంటాయి కదా, బ్లడ్ వెజల్స్, అవి బాగా ప్రెషర్ ఎక్కువయ్యి పగిలిపోయి బ్రెయిన్ లో బ్లీడింగ్ అవుతుంది, రక్తస్రావం జరుగుతుంది బ్రెయిన్ లో, ఆల్మోస్ట్ కోమాలోకి వెళ్ళిపోయే స్టేజ్. అది జరిగింది పేతురుకి. ఈ లోపల తనకి ఇంకా లోపల ఆర్గాన్స్ అన్ని కూడా, లోపల ఉన్నటువంటి ఈ యొక్క అవయవాలన్నీ కూడా ఎక్కువ ప్రెషర్ అయిపోతాయి. ఎక్కువ ప్రెషర్ అవి నార్మల్ గా తీసుకునే ఊపిరి తీసుకోవడానికి చాలా కష్టం అవుతుంది. ఊపిరితిత్తుల మీద ప్రెషర్ ఎక్కువ అయిపోయి రివర్స్ లో ఉన్నప్పుడు ఊపిరి తీసుకోవడం చాలా కష్టం. అలాంటి సఫరింగ్ ఎదుర్కొన్నాడు పేతురు. ఊపిరితిత్తులు ప్రెషర్ ఎక్కువైపోయి ఊపిరి పీల్చుకోవడానికి కూడా చాలా సఫర్ అయ్యాడు. ఇక కాసేపట్లో ఆ యొక్క రక్తము బ్రెయిన్ లోకి వచ్చి బ్రెయిన్ లో బ్లీడింగ్ అవడం ద్వారా ఈ బ్లడ్ వెజల్స్ అన్ని కూడా చిట్లిపోవడం వల్ల కళ్ళు కూడా రెడ్డగా అయిపోయి కాసేపట్లో కంటి చూపు పోయింది. ఇలాంటి సిలువ శిక్షకు అంగీకరించాడు పేతురు, ఇలాగా మరణించాడు. గొప్ప అనుభవాలు పొందుకున్నాడు, 3 ప్రాముఖ్యమైన స్థలాల్లో ఉన్నాడు, చాలా గొప్ప స్థానం అతనికి లభించింది, కానీ చివరికి వెనక్కి వెళ్ళిపోయాడు. ఈ రోజున మీరు లేదంటే నేను యేసు ప్రభువుని నువ్వు నమ్ముకున్నావు, యాయిరు గృహంలో మరణం లేదు, జీవం ఉంది. ఆ ఎక్స్పీరియన్స్ నేను పొందుకున్నావు. ఏంటో తెలుసా, ఒకప్పుడు నువ్వు మరణంలో ఉన్నావు, బట్ యేసుక్రీస్తును నమ్ముకున్న తర్వాత జీవాన్ని నువ్వు పొందుకున్నావు. ఇప్పుడు నీ మీద మరణానికి అధికారం లేదు. రూపాంతర అనుభవం కూడా మీరు పొందుకున్నారు. ఎలాగో తెలుసా, యేసుక్రీస్తును నమ్ముకున్న తర్వాత మీ జీవితం మార్చబడింది. మారిన జీవితానికి రూపాంతరం గుర్తు. ఆ అనుభవాన్ని కూడా పొందుకున్నావు. తర్వాత గెత్సేమనే తోటలో ఆయన ఉన్నాడు. గెత్సేమనే తోట త్యాగానికి గుర్తు. యేసుక్రీస్తు త్యాగాన్ని నేను కూడా రుచి చూసాం. 3 స్థలాల్లో మనం కూడా ఉన్నాం. జీవాన్ని పొందుకున్నాం, మార్పు చెందిన జీవితాన్ని పొందుకున్నాము, యేసుక్రీస్తు త్యాగాన్ని రిసీవ్ చేసుకున్నాం. ఇన్ని స్థలాల్లో ఇన్ని అనుభవాలు పొందుకున్నాము. ఇవి కాకుండా మీరు ప్రత్యేకంగా వ్యక్తిగతంగా యేసు ప్రభుతో ఎలాంటి అనుభవాలు పొందుకున్నారో నాకు తెలియదు, అది మీకే తెలుసు. ఇన్ని అనుభవాలు పొందుకొని కూడా మళ్ళీ తిరిగి వెనక్కి వెళ్ళిపోతున్నామా? నేను బాగానే ఉన్నానండి, ప్రతి వారం నేను చర్చికి వచ్చేస్తున్నాను,
నాకు కావాల్సిన మంత్లీ శాలరీ వచ్చేస్తుంది, నేను హ్యాపీగా ఉన్నాను, మా ఇంట్లో ఎవరికి కూడా అనారోగ్యం లేదండి, ఈ చెప్పొద్దు నాతో. నీ ఆత్మీయ జీవితాన్ని ఒకసారి చెక్ చేసుకో. యేసుక్రీస్తుతో నీ సంబంధం ఎలా ఉంది? దేవునికి ఎలాంటి ప్రిఫరెన్స్ ఇస్తున్నావు? నీకు ఎక్కువ వాల్యూ ఇచ్చుకున్నావా, లేదంటే దేవునికి ఎక్కువ ప్రాముఖ్యతనిస్తున్నావా? దేవునికి నీకు ఉన్నటువంటి సంబంధం ఎలా ఉంది ఒకసారి ఆలోచించుకున్నావు. పేతురు ఇన్ని అనుభవాలు పొందుకుని చివరికి మళ్ళీ పాత స్థితికి వెళ్ళిపోయాడు. నా బిజినెస్ బాగుంది, యేసు ప్రభు ఈ రోజు నాకు కనిపించట్లేదు, నేను వెళ్ళి చేపలు పట్టుకుంటానని చెప్పి తిరిగి వెళ్ళిపోయాడు. నువ్వు నేను కూడా ఈ రోజు అలాంటి స్థితిలోకి వెళ్ళిపోతున్నావు. ఏదో పేరుకు చర్చికి వస్తున్నాము, కానీ ఇక్కడ వాక్యాన్ని వినేసి మళ్ళీ బయటికి వెళ్ళి మళ్ళీ అంతా నార్మలే, మళ్ళీ శుక్రవారం మళ్ళీ చర్చికి వచ్చేస్తాము, మళ్ళీ వాక్యాన్ని వింటాం, మళ్ళీ బయటికి వెళ్ళి మళ్ళీ నార్మలే. ఇదే దిగజారిపోయిన జీవితం, అంతే దిగిపోయినటువంటి జీవితం. పేతురు అదే జరిగింది. పేతురు జీవితంలో మళ్ళీ దిగజారిపోయాడు, వెనక్కి వెళ్ళిపోయాడు. దేవుడు నీతో చెప్తున్నాడు, నీ జీవితాన్ని నా చేతిలో పెట్టు, నేను తిరిగి కడతాను. పేతురు జీవితాన్ని రెస్టోర్ చేశాడు యేసయ్య. మన జీవితాలు కూడా ఆయన చేయడానికి సిద్ధంగా ఉన్నాడు. కళ్ళు మూసుకుందాం, ఒకసారి ఆలోచించుకుందాం. మన జీవితాలు మనం బలలో పాల్గొనబోతున్నాం. విన్న వాక్యాన్ని బట్టి ఎన్నిసార్లు నువ్వు దిగజారిపోయావు ఒకసారి ఆలోచించుకో. వాక్యం పేరుకు వింటున్నావు, వాక్యం చాలా బాగుందని చెప్పుకుని వెళ్ళిపోతున్నావేమో, కానీ ఆ విన్న వాక్యాన్ని హృదయంలో పెట్టుకుని నేను ఇలా జీవించాలి అని నువ్వు తీర్మానం చేసుకోలేకపోతున్నావేమో. ఒకవేళ ఇక్కడ తీర్మానం చేసుకుంటున్నావు, కానీ బయటికి వెళ్ళిన తర్వాత పరిస్థితులకు నువ్వు లోబడిపోతున్నావేమో, విన్న వాక్య ప్రకారం జీవించలేకపోతున్నావేమో, అన్ని జనుల ముందు నువ్వు సాక్షిగా ఉండలేకపోతున్నావేమో. మార్పు చెంది ఈరోజే. ఎన్నెన్నో గొప్ప అనుభవాలు ఉన్నాయేమో నీ జీవితంలో యేసయ్యతో. ఇన్ని పొందుకొని కూడా నువ్వు మళ్ళీ తిరిగి వెనక్కి వెళ్ళిపోతున్నట్లయితే కనుక ఒకసారి మార్చుకుందాం మన జీవితాలు. యేసయ్య మన కోసం తన ప్రాణాన్ని అర్పించాడు. గొప్ప అనుభవాలు నీకు నాకు ఉన్నాయి, కానీ మళ్ళీ తిరిగి వెళ్ళిపోతే కనుక మార్చుకున్నాం. అలాంటి జీవితం వద్దని చెప్తున్నాడు. నీ జీవితాన్ని మార్చగలిగినటువంటి శక్తి నాకు మాత్రమే ఉంది. నీ జీవితాన్ని నా చేతిలో పెట్టని దేవుడు చెప్తున్నాడు. ఈ ప్రపంచంలో ఎవడు కూడా నిన్ను తిరిగి నిలబడలేడు, కేవలం యేసయ్య మాత్రమే. దాన్ని దేవుడిని పునరుద్ధరించమని చెప్పడానికి నీకు ఇష్టమా? అలా అయితే కనుక ఒకసారి మీ హస్తం పైకెత్తండి, మీకోసం ప్రార్థన చేస్తాను. దేవా, నా జీవితాన్ని నిలబెట్టండి, నా జీవితాన్ని రెస్టోర్ చేయండి. థ్యాంక్ యూ బ్రదర్స్, థ్యాంక్ యూ. దేవుడు నీ జీవితాన్ని మార్చడానికి ఇష్టపడుతున్నాడు. తిరిగి నిలబడతాడు. మళ్ళీ తిరిగి వెనక్కి వెళ్ళిపోతున్నటువంటి స్థితిలో ఉన్నామేమో, మీ హస్తాలు దించండి. థ్యాంక్ యూ. దేవుడు తిరిగి నిలబెడితే నీ జీవితాన్ని, ఎలాంటి మరణం ఎదురైనా సరే నువ్వు దేవుని కోసం నిలబడగలవు. పేతురు అలాగే నిలబడ్డాడు. చాలా కఠినమైనటువంటి సిలువ శిక్షకు అతను ఒప్పుకున్నాడు. ఎందుకో తెలుసా? యేసయ్య తిరిగి నిలబెట్టాడు తన జీవితాన్ని. నీ జీవితాన్ని కూడా అలా నిలబెట్టాలనుకుంటున్నాను. మంచి తీర్మానం తీసుకో, సర్చ్